देखा फर्स्ट टॉपिक को लिखवा अनुपात ठीक है बोलो टॉपिक को हैंडल करो फर्स्ट टॉपिक जाओ प्रोडक्ट हो गया पहले कवर था फर्स्ट टॉपिक को लिखा अनुपात अनुपात उसमें की क्या है ना क्या है अनुपात उत्तर वस्तु का तो जब तुलना करी बोल पारो ताकि अनुपात बोले क्या है रोरी लो रामोर सब की ऐसे दोस्तों का पैसा आसे ठीक है से रामोर सब बीस का आसे रामोर सब दोस्तों का आसे रामोर सब बीस का आसे ये बात और पैसा है जो अनुपात तो लिया अभी कहने के लिए दस ए अनुपात कारण आमी एतु सिम व्यवहार करे 10 अनुपात 20 आरो एतु एने धरनो लिखिबो पारा तोमा लगे केने लिखिबो पारा एने के लिखिबो पारा उपर ए अनुपातर ठाइ तुमि कि होस एरा कि होल ए फरन सा डिवाइडर डाल यूज करिबो पारा आरो तेते कि करिबो पारिबा तेते काट करिबो पारि उपरटा फुने तलटा फुने काटिला माने कि बान थाकिले 1:2 बा 1/2 जि कोन लिखिबो पारा तोर उपर तोर 1:2 थाकिबो पारे बा 1/2 थाकिबो पारे एतु कह अनुपात लिखि ला 20 जन लड़ा और 40 जनी स्वाली 20 जन लड़ा और 40 जनी स्वाली अनुपात कि बांधो बुढ़िया लड़ा आसले 20 जन स्वाली 40 जनी आसले यतर लड़ार छाल अनुपात उलिया गए मैं लड़ा अनुपात छाल उलिया गए कि लिख पारा लड़ा क्या आसा आिखा बीस ऊपर धुनिया तलब कि चल्लिश चल्लिश लिखा तार शून्य ऊपर शून्य तलर शून्य का दिला कि ऊपर दु तल चार दुए हरण कर दिया साधारण मिश्र अनुपात उलिया प्रश्न हिसाब लिखी लो प्रश्न हिसाब से वन इज टू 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 इज टू थ्री फोर और फोर इज टू फाइव तीन लगे मिश्र अनुपात उलिया लगे ठीक है जो मिश्र अनुपात अनुपात उलिया क्या पहले एक नपरबा चुना आम वन इज टू टू के लिख पारो ऊपर किस एक ऐसे सारी ऐसे एक सारी कौन किमान सारी हो सारी लिखी लो तो अगर तीन यार रो पांच ऐसे तीन पांच कौन उन्होंने रो यार मिस्सो उनके बाद किमान फोर बाय फाइव
মেক্সওয়েল। প্রথম কথা কি করবা, এই গ্রাম এটা কি আছে কেজি,
আর কি করিবা ইহতর এই একক কেটা একে অবস্থালে লৈ যাবা মানে কি হয় আমি পাইছি রিপোর্টে যে 1000 গ্রামে কি হয় 1 কিলোগ্রাম হয় 1 কেজি হয় ঠিক আছে এতিয়া সোয়া তে 1.5 কেজি কিমান কিমান গ্রাম থাকিব সো 1 কেজি তো মানে 1000 হয় 1.5 কেজি কিমান হবে 15 পা লাগিব ঠিক আছে দুটা বস্তু কনভার্ট কৰি দিলে হল গ্রামলে এটা মানে কি হল সোয়া 900 গ্রাম পাইছে এফালে অনুপাত সোয়া আৰু কিমান পাইছে বলে 1500 গ্রাম পাইছে ও বেলে একো নাই কৰা এই 1.5 কেজি 1.5 কেজি আছে এই কেজিটো কো কৰি লৈছো গ্রামলে লৈ গলো গ্রামলে লৈ গলো কিমান পাইছো 1500 গ্রাম পাইছো এটা মনে ৰাখিলে হ'ব তেনে একো নাই কৰা ইয়াতে কি বস্তু কো কৰি লৈছো 1 কিলোগ্রামৰ কিমান থাকে 1000 গ্রাম থাকে এটা সোৱা এই দেখি লিখি দিয়া ওপৰ কিমান পাইছো 900 পাইছো 900 লিখা তলত 1500 আছে 1500 লিখি দিয়া দেখা তা এয়াটা মনে এয়াটা মনে কাটিছা আৰুটা মনে কাটিছা এয়াটা মনে কাটিলা হল নেক্সট ওয়া তিনিৰে কাটিছা তিনি তিনি গুণ কিমান 9 তিনি পাঁচ গুণ 15 মানে কিমান পাইছা 3/5 উত্তৰত পাছে এটো থাকিব পাৰে অথবা 3/5 থাকিব পাৰে নেক্সট কোশ্চন লিখা 30টা আম 30টা আম দীপ আৰু অর্চনাই মানুহৰ নামটো কাৰ নাম আগত দিয়া আছে ইয়াতে কি দিয়া আছে দীপৰ নাম আগত দিয়া আছে ঠিক আছে মই কি কি লক্ষ্য কৰিব পাৰিলোঁ লিখাই দিছো তাত তোমালোকে ইয়াত এক্সপ্লেইন কৰিব নালাগে ক্লাছ 5-6 লিখা নিচিনাকে দিয়া আছে আমি ঘৰা হ'ল আমি কিবা লিখিব নালাগে ন যিহেতু আমাৰ উত্তৰত কি চাইড আউট দিয়া থাকিব তাৰ পৰা উলিয়াব লাগে আমি যিকোনো ধৰণে কৰিব পাৰিম ঠিক আছে দীপ আছে প্ৰথম আছে দীপ লিখি লোৱা নেক্সট কি আছিলে অৰ্চনা আছিলে ঠিক আছে এই দুটা বস্তু মনে ৰাখিবা বাকী একো মনে ৰাখিব নালাগে এইটো মনে ৰাখিলা হৈ গ'ল এতিয়া চাবা ইহতে ভাগ কেনে ধৰণে কৰিছিলে 2:3 কৰিছিলে ঠিক আছে মানে কেনে ভাগত ভাগ কৰিছিলে এনেকুৱা চোৱা 2:3 দুটা যোগ কৰা তোক কেনে কেনে বাবা 2:3 দি আছে অ কেতমাৰ কাম কি হ'ব 2:3 কৰা মানে কেনে পাইছা 5টা পাইছা 5টা ভাগত ভাগ কৰিছা মানে কেনেকে কৰিছা আমি এটো লব লাগে কেনে বস্তু আছে আম কেনে আছে আমাৰ 30টা আছে আমি কি কৰিম এই 5 টুৰে এই 30 টুক হৰণ কৰি লৈ হৰণ কৰি আমি